อาอาย บ่มีคำว่าถอย กับเอื้อยส้มโอ แข่งขันฟุตบอลจบ อาอายได้รางวัลนักเตะยอดเยี่ยม มีกำลังใจ ฮีบขึ้นรถไปที่หน้างานทันทีทันใด ไปนั่งแต่งหน้า โกนคิ้ว แต่งโต เตรียมขึ้นฮ้องเพลงซ่วยงานพ่อนก พงศกร ในแบรนด์ลูกชาวนาแบรนด์นั่นเอง ท่านผู้ชม ค่ำคืนที่ผ่านมาม่วนสนุกคือเก่า สบายดี FC แฟนคลับทุกๆ ท่าน โดยเฉพาะ FC แฟนคลับของบอสน้อยอาอายกับบอสใหญ่บอสนก พงศกร แห่งวงหมอลำเสียงวิหค ลูกชาวนาแบรนด์ มื้อวานนี้แตกอะยะคือเก่า แต่ว่าหลายคนจับตาเบิ่ง หลายคนจับตามอง ก็พุ่งเป้าไปใส่ที่น้องอาอายอย่างเดียว ขออภัยเด้อ เพราะบ่สบายปานใด มื้อวานนี้แข่งฝนไปโฮงหมอ แข่งฝนไปโฮงพยาบาล กลับมานี่เป็นหวัด เริ่มขึ้นจมูกแล้วทุกคนเอ้ย เจ็บหู เจ็บบริเวณหูด้านซ้าย จ่องมาใส่บ่าไหล่ ตื่นเช้ามาเป็นหวัดทันทีทันใด จักมันเป็นอิหยัง แต่ว่าก็บ่เป็นหยัง มีข้อมูลข่าวสารเกี่ยวกับศิลปินตัวน้อย เฮาก็ต้องได้มานำเสนอคือเก่า บ่สบายก็อดทนเอาเด้อ ทุกคนอดทนฟังเสียงแบบซี้ไปก่อน อาจจะไอออกแฮกแน่ทุกคนเนาะ ก็คือว่ามื้อวานนี่น่ะ อาอายแข่งขันฟุตบอลน่ะ ตั้งว่าสองนัด ในระยะเวลาที่ไล่เลี่ยกัน ขนาดเขาแข่งกันระดับชาติ เตะมื้อนี้มื้ออื่นพัก มื้อฮือจึงเตะใหม่ อย่างน้อยๆ ก็ต้องพักมื้อหนึ่ง แต่ว่ามื้อวานนี้ฟุตบอลกระชับมิตรศิลปินหญิง ทั้งหมอลำและลูกทุ่ง ห่างกันแต่ 30 นาทีและเตะนัดที่สองแล้ว แข่งขันฮอบชิง ทีมอาอายแพ้ไป 0 ประตูต่อ 6 แต่อย่างน้อยๆ แพ้ไป แต่ว่าทีมอันดับสองก็ได้รางวัลเด้ อาอายได้รางวัลนักเตะดีเด่น ได้รางวัลใหญ่ๆ เลยแหละ หุย ใหญ่ส่ำนี้เหลื่อมอร่าม สีทองเลยทุกคนเอ้ย เฮาก็คิดว่าอาอายจะเดินทางไปขึ้นคอนเสิร์ตบ่ทัน หรือว่าจะเมื่อยล้า เพราะว่าแข่งขันกันเป็นชั่วโมงพุ้นน่ะ รวมทั้งสองนัด ล้าอ่อนเพลีย แต่ว่าบ่ อาอายบ่ได้เป็นคนแบบซั้น อาอายเป็นคนที่รับผิดชอบสูง อันนี้เป็นกิจกรรมกระชับมิตรซื่อๆ ถามว่าสำคัญบ่ ก็สำคัญอยู่ แต่ว่างานพ่อนก พงศกรฮับมาน่ะ มันก็สำคัญกว่า บ่แม่นว่าตนเองไปลิ้นม่วนแบบนี้แล้ว สิถิ่มเวียกถิ่มงานบ่ ทั้งเอื้อยส้มโอ ทั้งอาอาย เตะเรียบร้อยแล้วก็ขึ้นรถไปแล้ว ไปนั่งแต่งตนแต่งโตเนาะ ไปแต่งตนแต่งโต เบิ่งสีหน้าท่าทางอาอาย บ่ได้เมื่อย บ่ได้อ่อนล้าแม้แต่น้อยเดียว ข้อยมีคลิปสั้นๆ จากบริการแม็ก เป็นคลิปที่วินาทีน้องอาอายกำลังแต่งหน้า กำลังจัดทรงผม บริการแม็กไปถ่าย ไปโอ้ไปลม เสียงคือเก่าเป๊ะเป๊ะเป๊ะ บ่มีคำว่าอิด บ่มีคำว่าเมื่อย และบ่มีคำว่าจ่มว่าเมื่อยอะ เตะบาดเมื่อยบ่ มีแต่เว้าเรื่องราวที่มันสนุกสนานเกี่ยวข้องกับว่า คักสนุก ทีมอาอายมีกัน 18 คน แต่ว่าลงไปเตะน่ะเทื่อละเจ็ดคน แบ่งเป็นสองทีมก็ได้ ว่าซั้นเด้ ดีใจที่ได้ MVP ได้ท่านผู้ชม เป็นนักเตะยอดเยี่ยม โอ้ย ท่านผู้ชมเอ้ย รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อนเนาะ ไปเบิ่งสีหน้าท่าทางอาอายเป็นจั่งใด เมื่อยบ่ บ่อยากขึ้นฮ้องเพลงบ่ ไปชมเลย อันนี้มันต้องปิ้วปิ้วปิ้วอยู่ เป็นยังไงครับวันนี้ แพ้หรือชนะครับ รองหนึ่งครับ รองที่หนึ่ง ที่สองเหรอ ป๊าด เก่งว่ะ คนฝ่ามานี่ นอกจากจะกินมื้อคืนก็ยังแดดมันเศร้าอยู่ ที่มาคนผวาเด้อ ไม่ได้เลยยุง ฉันไม่อยากให้ยุง โอ้มาโอแม่ค่ะมาโอกินมึงหาออกไม่ คือบ่โกนออกบ่หลด เขาสิคือแม่ชีตัว โอ้ย บ่ละ แม่ชีเขาบ่โกนคิ้วจักเทื่อ เบิ่งน้ำเสือนะ ไม่ผิวโลกบ้าง ตีจักคน ไลฟ์ 18 ไม่ ทีมหนูกี่คน ทีมหนู 18 17 คน ป๊าด ทีมเดียวนี่นะ ใช่ ก็แบ่งกันเตะเอา ก็คนหลายปานนั้นเนาะ ป๊าด ก็ตีตัวสำรองคือหลายแท้ มีศิลปินทั้งนั้น ป๊าด ทีม 18 คน มันแบ่งได้สองทีมหมดเลย ใช่ ฟุตบอลเจ็ดคนใช่ไหม ฟุตบอลสามทีม มันเป็นฟุตบอลเจ็ดคน สี่ทีม เออ เตะสามทีมหมดเลยนะ เห็นบ่ทุกคน คือกันกับข้อยว่าบ่ บ่มีคำว่าเมื่อย บ่มีคำว่าจ่ม เบิ่งสีหน้าก็ฮู้ บ่มีคำว่าเมื่อยเลย มีความรับผิดชอบสูง เถิงจะเมื่อยส่ำใดก็อย่า งานของพ่อจ๋าต้องสำเร็จเสร็จสิ้น เออ ต้องเฮ็ดให้เจ้าภาพเจ้าการเจ้างานเขาเจ้าสนุกสนาน และคนที่มาชมสนุกสนาน อันนี้แหละเป็นหยังบอสนก พงศกร จึงเลือกปั้นอาอาย ตั้งแต่มื้อทำอิดที่มา เบิ่งแววตาก็ฮู้ คนคนนี้มีความมุ่งมั่นตั้งใจ บ่เสียการ บ่เสียงาน อาอายบ่มีวันขาดเวียกขาดงานจักเทื่อ นอกจากว่าน้องจะบ่สบายและเข้าโรงพยาบาล คันถ้าน้องบ่ไปเข้าโรงพยาบาล น้องบ่มีคำว่าขาด น้องบ่มีคำว่าลา เพราะวงวงนี้ก็ส่ำวงของตนเอง วงพ่อตนเอง ส่ำวงตนเอง เป็นเจ้าของวง แล้วจะไปขาด มันเป็นแบบอย่างที่บ่ดีให้กับลูกน้อง บอสนก บอสนุ สมพอดอกว่าก่อนหน้านี้ออกมาโพสต์เคลื่อนไหว ฮ้องห่มฮ้องไห้ดีอกดีใจ ว่ามั่นใจแล้วว่าวงเสียงวิหคมีผู้สืบทอดแล้ว มีผู้สานต่อแล้ว ก็เพราะอาอายทำโตแบบนี้แหละ เฮ็ดให้ผู้หลักผู้ใหญ่ในวงวางใจ ดีอกดีใจ ในวัยเพียงแต่ 13 ปี เฮ็ดอีหยังก็ได้ สามารถแบกรับภาระแทนพ่อแทนบอสนุได้ แทนย่านุได้ มันหาไสได้ คนอายุส่ำนี้ทุกคนเอ้ย เออ แล้วพวกเจ้าฮู้บ่ งานเมื่อคืนนี้สนุกสนานกันเลยแหละ แต่ว่ามันเกิดเหตุบ่คาดคิดบ่คาดฝัน เดี๋ยวเอาไว้คลิปหน้า ให้ทุกคนกดไลค์กดแชร์ไว้ คลิปหน้าข้อยจะมานำเสนอว่าเกิดเรื่องอีหยังขึ้น คลิปนี้นี่เอาความอึด ความทน ความสู้ ความซนของอาอายมาบอกมากล่าวให้ FC แฟนคลับได้รับได้ฮู้ก่อนเนาะ อันนี้อยากจะนำเสนอ อยากให้ทุกคนเอาเป็นแบบอย่าง บ่แม่นทุกคนดอก อยากให้คนรุ่นเดียวกันกับอาอายเอาเป็นแบบอย่าง ผู้ใดมีลูก ผู้ใดมีเต้า รุ่นราวคราวเดียวกับอาอายนี่ เอาเป็นแบบอย่างเลย สอนลูกว่าเบิ่งอาอายเด้อ เฮ็ดแนวใด เป็นแนวใด บางคนน่ะ ลูกน่ะ รุ่นเดียวกับอาอายนี่ เลิกโรงเรียนมาก็ว่าเมื่อย เมื่อย ไปเรียนหนังสือซื่อๆ บ่ได้ไปเฮ็ดเวียกหนักเวียกหนา ว่าเมื่อย กลับมานี่บ่ได้ช่วยพ่อช่วยแม่เด้ บอกล้างถ้วยล้างถ้วยก็บ่เฮ็ด ถิ่มกระเป๋าปุ๊บก็แล่นออกจากบ้าน ย้านบ่ได้หลิ้นนำหมู่ ส่วนใหญ่เป็นแนวนี้ แต่อาอายนี่บ่เลย ควรจะยกย่องให้เป็นคนดีของสังคม แบบอย่างที่ดีของสังคมได้แล้วเนาะ สำหรับข้อยคิดแนวนี้นะ FC แฟนคลับคนอื่นจะคิดแนวใดข้อยบ่ฮู้ ก็สามารถแลกเปลี่ยนบทเรียนนำกันมาได้ทางใต้คอมเมนต์เด้อ สำหรับคลิปนี้คลิปแรกแหกหมานตอนเช้า ขอคนละหนึ่งไลค์หนึ่งแชร์ ไผมีความคิดความเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี